পড়ে না চোখের পলক, কি তোমার রূপের ঝলক। এরে বন্ধ করাই। বন্ধ করে। কে তোমরা? কি হবে? আমরা কে জানি না। ওই, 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 তালার জাঙ্গা, নানি? কিরে, অনো চাবি নু কতটা লগে? চাবি দি কিতা করো? ইলান কুনু ফুরান তালা আছে নি, জঙ্গার ধরিছে। কেরাসিন 1 লিটার, 2 লিটার, 3 লিটার দিছইন, তার বাদেও এই চাবিটা খুলছে না। কিন্তু আমারে লইয়া যাউক্কা, বা আপনার তালা আমার আতো দিবা, বুঝছইন নি? আল্লার উপরে আশা রাখি। ইনশাআল্লাহ, এক মুড়ায় মারমু, বুঝছইন নি? লগা লগ আপনার। পরান যায় জ্বলিয়া রে, পরান যায় জ্বলিয়া রে, আহা কেমনে রাখি বান্ধিয়া, বান্ধিয়া, তোমার রূপের সাথে আটকাইয়া, আটকাইয়া, তুমি এসে চাবিওয়ালা মনাই আইছইন গাঁওর মাঝে, ফুরানা তালা আছে নি, চাবি দি মুড়াইলে তালা খুলে না। 1 লিটার, 2 লিটার তেল ঢালছো, তার বাদেও কিন্তু চাবিয়ে কাম করছে না। চাবি হারাইছো, মুড়াইছো, কিন্তু কুনু লাভ অইছে না। ইলান তালা থাকলে লইয়া আইও, হামাই যাও, আমরার গেছে আইও। ওই, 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 কার কার ভিতরে জাঙ্গা লাগাইলা, জান্ডা জুটাইয়া দিমু। কিতা অইছে এবার? আমি করে মানষর জাঙ্গার জুটাইতাম। ও আনাটির বাচ্চা বনাটি, উল্টা পাল্টা কিতা মাতস, মাতরে কিতা, হি? মানষর জঙ্গার না, তালার জঙ্গার। ইলান তুই যুদি চিল্লাইয়া যুদি কস, তাইলে কেউ কিতা হুনবো আর কিতা মনো করবো বাদে, ওলান বাড়ি জানি বাড়ি যাইবো, হাফ দিলান বাড়ি যাই। ওই, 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 তালার জঙ্গার, নানি? কিরে, অনো চাবি নু কতটা লগে? চাবি দি কিতা করো? যাও রে দুখ, যাও রে দুখ, এই হুন, মনাইর মগজ করিস না গরম, বাড়িয়ে করবো নরম, পাইলবে পাবলিকর গেছে শরম, বুঝছস নি? তুই যে বাদ দেখরাম না নি, তুই জীবনে আনি চাবিওয়ালা মনাই মিয়া অইতে পারতে না। আস্তা জীবন আনি ওলা আমার লগে লগে চক্কর দিবি, বুঝছস? চাবি দি কিতা করতাম আবার? চাবি দিয়া তালা দেখি খুলে নি, যদি না খুলে তাইলে নয়া চাবি বানাইয়া দেই, বুঝছস না কেনে বে? ও, তে তার তুমি কইতা না নি, চাবি দিয়ে তালা খুলা অয়, তালা বানানি অয়, চাবি বানানি অয়। তুমি যদি না আমারে কইয়া দিও, তে আমি তোমার লাখান মনাই চাবিওয়ালা অইতাম কিলা? এ রে, কিবার নানি লাত মারি আনি লখাইর বাচ্চা, তোর চাবি বি ছুটাই নাই, বুঝছস? খারাপ কেন রায়? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মনাই? জি? তুই ও গাঁও? তোরে না কতদিন না করছি আমরা গাঁওত আইয়া ঢুকতে না। ইয়াল্লা, ইয়াল্লা, মুরব্বি সাব, সাজি, ইতা কিতা মাতরা আর কিতা কইরা? আমি চাবিওয়ালা মনাইর কিতা অধিকার নাই আপনার গাঁওত আইবার? কিতা কইলে? অধিকার? অধিকার তো আছে। তুই যদি মানুষর মতো মানুষ অইতে, সঠিকভাবে ব্যবসা করতে, তাইলে তো তোর আওয়ার অধিকার আছিল, কিন্তু অখন নাই তোর অধিকার। ও বা, মনাই চাবিওয়ালা, এবারে কিতা কও? এরে আস্তে আস্তে মাতো, আগলস বই থাকো, নিমাত চুপ থাকো, বুঝছো? তোমার বাপ ইগানাল না উষ্টাই লিবো ফালাইয়া, বুঝছো? আচ্ছা নি। হে, সাজি, আপনে যেতা মনো কররা, ইতা বাক্কা আগে ছাড়িছি। অখন নিজর ব্যবসা লইয়া আছি, বুঝছইন নি? আল্লায় মাফ করতা। ইতা রাস্তা বাদ দিলাইছি, অখন আকি গাঁওয়ে গাঁওয়ে আটরাম, মানষর তালা চাবি ঠিক করি দেই, আর কুনু কিচ্ছু না। নিয়ত একটাউ, পাক্কা নিয়ত। আগেও তো তালা চাবি ঠিক করতে, এরপরে তো আকাম কুকাম করিয়া ঘুরাইতে। এরে হুন, ইগুরে কই থাকি আনলে? হ্যাঁ, আগরগু কিতা করছস? ইগুরে বিদায় দিনি? সাজি, ইগুরে একবারে বিদায় দিছি না। হিগে কাম কাজ শিখছে, ইগুর নাম তো আছিল রতন। রতনে রতন চিনে, মানিকে ধন চিনে, বুঝছইন নি? অতার লাগি তারে আনি চাবিওয়ালা রতন বানাইয়া তার এলাকাত দিলাইছি। 2 দিন বাদে হেরে বানাইমু। এলো তো গিয়া কিতা আফজল না নি তোর নাম? আফজল। তারে বানাইমু আফজল চাবিওয়ালা। আমি তো সাজি আর আছি। মনাই তালা চাবিওয়ালা, এক মুড়ায় তিনবার। সাজি, অনে আপনে কউক্কা, আপনার ঘরর মাঝে ইলান কুনু ফুরান তালা আছে নি, জঙ্গার ধরিছে। কেরাসিন 1 লিটার, 2 লিটার, 3 লিটার দিছইন, তার বাদেও এই চাবিটা খুলছে না। কিন্তু আমারে লইয়া যাউক্কা, বা আপনার তালা আমার আতো দিবা, বুঝছইন নি? আল্লার উপরে আশা রাখি। ইনশাআল্লাহ, এক মুড়ায় মারমু, বুঝছইন নি? লগা লগ আপনার তালা চাবি খুলিয়া, সরি, আপনার নাকি, আপনার যে তালা চাবি আছে, লগা লগ খুলিয়া ঠিক অইছে, বুঝছইন নি? ইলা যুদি থাকে তাইলে কউক্কা, নির্ভয় কউক্কা। ওই, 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 আপনার জাঙ্গা লাগাইল থাকে, আমরা খুলে লইতে পারবো। আপনার নাই, আগে তালা চাবি। ওই, ওই। বুঝছো না? না রে, আমার ঘরো ইলা বাদ তালা চাবি নাই। আর যুদি থাকেও, তোরে অন্তত পক্ষে আমার বাড়িত পাঠাইতাম না। তবে সতর্ক করিয়া দেই, তুই ভুলেও আমার বাড়িত গিয়া হামাইবে না কুনুদিন। মনো থাকে যান। সাজি, মনো ইনশাআল্লাহ থাকবো। যে জাগাত নিষেধ দিলাইছইন, ই জাগা মুখে মনাই মিয়া যাইতা না, চাবিওয়ালা মনাই মিয়া ইতা জাগা মুখে যাইন না। আপনে অত মনাই মিয়ারে চিনরা না, বুঝছইন নি? মনাই মিয়া একটা ব্র্যান্ড, বুঝছইন নি? আচ্ছা, তোর ব্র্যান্ড লইয়া তুই যা। জি। আর তোমার নাম কিতা কইছলা জানি? আফজল। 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 ইয়েস। তোমারে কই, হে কিন্তু 10গু বদলাইছে। 10টা, একটা না, 10। আরে! আয়। উস্তাদ, ও বা, তুমি কিতা এর আগে 10টা বিয়া করছো নি? দূর, খরাপ কিয়ানোর, 10টা বিয়া কিতা কই? তে? তাইন অখান কইয়া গেছইন যে তোর আগে আরো 10 জন আছি আমার চাকরিত, ই 10 জনরে আনি আমি চাবিওয়ালা বানাইয়া ইতারা কাম হিকাইয়া বিদায় করছি। অখন তোরে বানাইমু চাবিওয়ালা আফজলি, দিস নার জঞ্জালি, ঠিক আছে? আচ্ছা, চাবি লইতায় নি? চাবি লইতায় নি না? এক পুরানা চাবি আছে নি? পুরানা চাবি আছে নি? চাবি দি মুড়া মারলে খুলে না? চাবি দি মুড়া মারলে খুলে না। কেরাসিন ঢাললে খুলে না? কেরাসিন ঢাললে খুলে না। পুরানা চাবি আনি আমরার গেছে দিবা, এক মুড়ায় তিনবার। চাবি দিবা আমরার গেছে নি? দূর যা, আমারে মাততে দে, আমারে মাততে দে। পুরান তালায় জঙ্গার যুদি ধরে ভাইরে, ঘরের তালা বাইরের তালা মানুষের তালা। ও ভাবি, লাগে নি তালা চাবি? পুরানা থাকলে দেও গো, আমি তা বানাইয়া দিমু চাবি। নাই, নাই। এই, এই, আইছত তালা চাবি ঠিক করতে, তুই গান গাছ কেনে ইনো? আর আইছত যখন গান গাইরে, ইবা আর করে দি উকি ঝুঁকি মারস কিতা? ভাইসাব, রাগ করবা না, গুসা করবা না, বেজার অইবা না ভাইসাব। আপনারে কই কান খুলিয়া হুনুক্কা। এরে ভাইসাব, don't mind, freely কইরাম। আমরা অইলাম গি চাবিওয়ালা, বুঝছো নি? তালা চাবি ঠিক করি দেই। ইবাদি উকি ঝুঁকি মারিয়া অখান বুঝাইছি যে ঘরর মাঝে যুদি নানি কুনু পুরান তালা থাকে, বুঝছো নি? আর কুনু কিচ্ছু নাই। খারাপ কুনু নিয়তও নাই রে বসুনা। পাতি পাতি করিয়া আমরা টেকা রুজি করিয়া যাই, বুঝছো নি? আর কুনু কিচ্ছু নাই। খারাপ কুনু নিয়তও নাই রে বসুনা। তোর যে নিয়ত কতখান বালা, ই দুই তিন এলাকার জানে। তোরে যে কতবার বারবার নিষেধ দেওয়া অইলো যে ই এলাকাত আইয়া ঢুকতে না, আবার আইছত কিতার লাগি? ওস্তাদ, হকলে যে তুমারে নিষেধ দে, কিতার লাগি দে? ইতা হিংসায় ভরা, বুঝছস নি? আমি যে পাতি পাতি করি টেকা রুজি কররাম, বুঝছস নি? তার লাগি ইতা হিংসায় বেশি টেকা রুজি করলি রে। ভাইসাব, ইলান বেইজ্জত না করলেও পারতা, বুঝছইন নি? আপনার বাড়ির রাস্তার দায়িত্ব করি আপনে ইলা মাতিরা ভাইসাব, ঠিক আছে? আপনে যেহেতু আমারে নিষেধ দিলাইছইন, আপনার ই এলাকার মাঝে আর আইতাম নায়। খোদার কসম কইয়া কইলাম আর কি। ই এলাকাত অবশ্যই আইমু, কিন্তু আপনার বাড়ির কান্দা কাছে আইতাম নায়। আর আপনার কুনু তালাও ঠিক করতাম না, যাউক্কা। আমার বাড়ি আর আমার এলাকা কুনুবায় তুই আইস না। আর আমার তালা, আমার তালা তুই ঠিক করা লাগতো না, আমার তালা ঠিক আছে। যা। যাই আমি, যাই আমি। চিল্লাইও না, তুমার বাপে উঠাই দিবো। আর দিন আমারে দৌড়িয়া দিছে। যেবায় যাই, ওবায় সবে উঠে, অখন তালা চাবি ঠিক আছে, তালা চাবি ঠিক আছে। ভিতরে যে জঙ্গার ধরায়। এই সানজাদা, তুই কই যাস? ইয়ে মানে আম্মা, ও আব্বা কইছইন আর কি, ও যে ফুরুত আছে না নি, ও ফুরুতরে গিয়া আনতাম, তাইন কই বারাইতা। বেইমানি কার লগে মাতরে? কার লগে বেইমানি মাতরে? সকালবেলা তোর বাপে ফুরুতরে লগে লইয়া বারইছইন। কিতা? কিসে আনানি কার লগে? না আর কি, আমি যাইতাম। তে তো অখান কইতে বেটি, তুই যাইতে, কেনে আরেক ফুয়ার কথা কইয়া যাইতে? আচ্ছা, তে কওছাইন তুমি, কার বাড়ি যাইতায়? ও দোকানো যাইতাম, থুড়া দরকার। দোকানো যাইতায়? ও, এমবি শেষ অই গেছে এর লাগি। ওই আম্মা, 10 জিবি এমবি বলে একদিনে যায়গি। আব্বারে কত করি কইলাম যে ঘরো ওয়াইফাই লাগাইতা, তাইন হুনইনও না। ও, ওয়াইফাই লাগাইতা? এমনেও তো তুমারে সারাদিন মোবাইল থাকি বার করা যায় না, আর যদি ওয়াইফাই লাগাইন, তে তো তুমি সারাদিন মোবাইল থাকি বার অইতায় না। আম্মা, কলেজ থাকি আইয়া তো আমার কুনু কাম থাকে না, আর তুমার লগে তো মাতাও যায় না, যে সেং সেং করো, আব্বার ধারে তো যাওয়াও যায় না। আর অখান কথা, তুমার লাখান তো আমরা বেকার নায় যে তুমার লগে সারাদিন আমরা গফ করতাম। আমারও কাম আছে, তুমার বাপরও কাম আছে। এরকম আই, আরেকখান কথা হুনো, মোবাইল চালাইরায় ভালা কথা, সারাদিন মোবাইলো তো বই থাকো, কিন্তু গো মাই উল্টা পাল্টা কুনু কাম কইরো না। ও আম্মা, আমি তুমার ফুরি নানি, আমি কুনু উল্টা পাল্টা পথো যাইতাম না। আচ্ছা গো মাই, ও কথাখান মনো রাখিও, আর দোকানো যাইতায় যাও, তুমার আব্বা আওয়ার আগে ফিরিয়া আইও। আচ্ছা মামা, লক্ষ্মী। আচ্ছা, অত ফুয়াক করা লাগতো নায়। তুমি নিষ্ঠুর পাষাণ হইয়া কারে করছো বিয়া রে বন্ধু, একবারও চাইলা না ফিরিয়া। তুমি কারে করছো বিয়া রে বন্ধু, একবারও চাইলা না ফিরিয়া। মনে কত আশা ছিল বানব সুখের ঘর, সুখের আশায় দুঃখ দিয়া করলায় আমায় পর। অইছে নি বা, দেখো চাইন অখন। খুলি গেছে নি? খুলতো না বানি। যেছা জাতর বিরিঙ্গর তালা লইয়া আইবায় মনাই মিয়ার গেছে, বুঝছো নি? এক জিলিক মারিয়া তালা হাবি গুষ্টি সুদ্ধা খুলবা। খুলছে নি? লাগছে নি? 40 টেকা বাতাও। আরে আমি যেন কুচাইলাম কত সময়, আমার 20 টেকা দিও। 20 টেকা? ও। 20 টেকা, আলার ঘরর 20 টেকা, আলা কাম হিকাত আইছস, টেকা কিতা রে? অখন তুমি কাম হিকাত আইছো, আগে কাম হিকো। টেকা যদি আগে চিনিলাও, শেষ, লাইফ বরবাদ, জীবনে কুনু আমরার কাম হিকতে পারতা না, বুঝছো নি? যখন তুমি কাম হিকিলিবায়, এর বাদে দেখবা নে টেকা পাতি পাতি, পাতি পাতি করিয়া আইয়া হামার। ওই মনে চান, পাতি পাতি আবার টেকা আইতো কিলা? তুমি দুই মুরসা মারলায় নি খুলি গেল। আমি তো মনে দুই মুরসা মারলে মনে খুলি গেল নে। আর তুমি করে আমি কাম চিনি না, আমি কাম সবতা চিনি। জানে উলান করে আফজলি, বুঝছো নি, দিস না জঞ্জালি বাচ্চা। বেগ গিয়ার লাগে, তাবা মারে, উষ্টা মারিয়া, এতিম কোন ফাঁস করিলতাম, বুঝছস নি? এরে হুন, আগে চাবি বানাইছি, এ বাদে না তালা খুলছি। মনাই মিয়া এমনে এমনে চাবিওয়ালা অইছইন না। ওই রে ও, তুমার গেছে জাদু আছে, আমি মুরাইতে মুরাইতে একটা বার খুলতাম পারছি না। হকল জাগাত যুদি মুসরাইয়া রাতাইয়া কাম অইতো, তাইলে সব অইগেলা নে গাউর চাবিওয়ালা, তালাওয়ালা, বুঝছো? এরে হুনো, আমি মনাই মিয়া এমনে এমনে অইছি না, বাতাসে চাবিওয়ালা অইছি না। অখন কও যেন হামায় নি, বারোয় নি, লাগে নি, ছুটে নি। ওই রে ও, যা তেল দিছি একটা বার খুললো না, তুমার গেছে মনে হয় জাদু আছে। এরে হুনো রে ভাই, সব জাগাত যুদি জানি তেলে কাম অইতো, তাইলে সবেউ তেল দি ছুটাইলো নে, বুঝছো? আর কেউ আইলা না নে আমার গেছে। কেনে, তেল লাগাইলে কিতা ছুটে না নি? জানে উলান করে বনাটির বাচ্চা, নাড়ি থাবা মারিয়া, বুঝছস নি, ওখানে কপালর সন্না উড়াই দিতাম। ওরা কি আনো? তে দেখি যাই, দেখি ছুটা। ও, ভাই তো, আমি তেল লাগাইয়া ছুটাইলিমু। এরে বাসা, শামসুলর দোকান থাকি আনিয়া আর বসঞ্চার ডেগ দিয়া, বুঝছস নি, তেল গরম করিয়া তোর উপরে ছাড়ি দিমু, বুঝছস? নুনুর বাচ্চা শুনাই। অইছে রে বা, তুমি তাইন আর মাইর করিও না। কত টেকা কইছলায়? বাংলাদেশি আইন অনুযায়ী একটা তালার ফাঁসাইল চাবি দিয়া তালা খুললে 40 টেকা প্রদান করিবে, বুঝছো? তুমি 40 টেকা দিয়া আগলো সাগলো যাও গিয়া। ও লও 40 টেকা। 16 আনা। ও, ও বাবা। কে রে ভাই, জুতা তো গেছো কি? ভাই, ভাই, কিতা এখানে কিতা করতাম? লইয়া যাইতাম উনি বাড়ি। চপ্পল টপ্পল লইয়া যাও, এড়া আইও না। তালা খোলা থাকছে না, আবার নিজর তালা যেন জাম লাগি গেছে, কইতা পারছ না। কে রে, আবার 20 টেকা দিল লাগি। কিতার 20 টেকা? এই আমি যেন মুড়াইলাম তেল ছাড়া। 20 টেকা নিতে নি, আগে আমার তুল। তুলতাম না। এক পেট মোটা অইছে রে তুলা। ওয়া! অগুল্লো। অগুল্লো। লই দাম, লই দাম। কত? 20 টেকা? ওই 20। 20 টেকা। কত? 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 20। হ্যাঁ? 20। কত? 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 না, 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 না। কত না কো? না, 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 না। কমিয়া না নি 20 টেকা দেখি শূন্যত আইছে। বউলান ঘুরি ফিরি বুঝছো নি, ওরে শূন্য থাকি গুড়ার ডিমো। কুনু সংখ্যা লাগাইও না। আর যুদি লাগাও, তাইলে গুড়ার ডিম লাগাইও। আর যুদি কুনু উল্টা পাল্টা করো, বুঝছো নি? তাইলে উলান বাড়ি আনি বাড়ি আমি পিছ দুয়ারর সিটকারি উটকারি ছুটাইলি, বুঝছো? না, না, সিটকারি ছুটানি লাগতো না। ঠিক আছে? আমি আর করতাম না। দেখিও। আর যুদি উল্টা পাল্টা করো, তাইলে তুমার চাকরি not. না। বুঝছো? বাদে আর মনাই মিয়ার এখন চাবিওয়ালা অইতে পারতে না। না। এখন ডাক দেও। এ ফাঁসানু তালা ছুটাইতায় নি, পুরানা তালা ছুটাই লইছি, ছুটাই লইছি এগু। ভাই, অউ যে প্লট দেখরা, অউ থাকি লইয়া হউ হউকা গিয়া বড় রাস্তা, সরেআম রাস্তা, ভবিষ্যতে আওয়ার রাস্তা অইবো। না, ই ঠিক আছে, রাস্তাঘাট অইবো, কিন্তু জাগাটা গহীন বেশি, আর আপনে দামও বেশি চাইরা। তবে জাগা কতখান কইলা? জাগা আর বেশি নায় ভাইসাব, 30 থাকি 32 ডিসিমেল অইবো, মানে এখনো বালা করি মাপছি না। আর দাম আর কিতাও কইলাম, দাম তো মাত্র 2 লাখ করি কইলাম। চাচাজি, কাল যুদি 2 লাখ টেকা করি লইন, তো অইবো নি? ও দেখো, মা থাকি মাসির দরদ বেশি। আর তুই বল কর। ফুরত, তুই মাতিস না, আমি মাতরাম। ভাইসাব, জাগাটা যেহেতু গহীন, মাটি অনেক ভরানি লাগবো, অনেক টেকা খরচ অইবো, আপনে জাগার দাম কমাউক্কা। ও ভাই, ইনো মাটি তেমন একটা ভরানি লাগতো নায়, এমনেও সামান্য ভরাইলে অইযিবো। কিন্তু হুনউক্কা, দাম আপনার লাগি 10,000 টেকা আর কমাইতাম পারমু, এর নিচে আর কমাইতাম পারতাম না। আচ্ছা, ঠিক আছে, আপনে 10,000 কইরা আর একটু কমাই লিবানে, কিন্তু জাগা কিতা মরুষে নি? আপনারা উত্তরাধিকার সূত্রে পাইছইন, দলিল টলিল সবতা ঠিক আছে তো? ভাইসাবে হাসাইলা, আমার বাপ দাদার সম্পত্তি, আমার মৌরসি কাগজ, কাগজ কি দেখারে আয়নার লাখান পিনপিনা। ইতা বেচার সময় হকলেউ কইন, আয়নার লাখান ফিনফিনা। বাদে দেখা যায় হউ সমস্যা, হউ সমস্যা। ওই, ওই, ই জাগা লওয়াত আইলে জাগার লগর ছাত্তি ধররা হগুর পাওয়ার বাড়ি যায়। ওই সে বারে দন ভাই, আমার ফুরুতরে আর শরম দিও না, বুঝছো নি? হে আমার লগে থাকে তো, মায়ার মানুষ, সবসময় ছাত্তি উত্তি করে রাখে, খেদমত করে। আচ্ছা, আও, এক কাম করি, আটিয়া দেখি। ওই। আর জাগার দাম কিন্তু কমাই দিব। না, আর কমাইল যাইতো না, যা কমাইবার কমাই দিছি। ও টুনির মা, তুমার টুনিরে বুঝাও না, অগুর লগে ট্রেনিং মারে আমায় চিনে না। টুনি স্কুলে যাইবো, টুনি বারান্দায় আইবো, টুনিরে দেইখায় আমার পরাণ জুড়াইবো। আহা, ও আহা, ও আহা। ও টুনি। বুক চিনচিন করছে হায়, মন তোমায় কাছে চায়। বুক চিনচিন করছে। রূপের ঝলকে পরাণ ভরিয়া দেখিমু তুমারে ওই, ও গোলাপি, বাড়ি কান্তা তুমার কই, ও গোলাপি। পড়ে না চোখের পলক, কি তুমার রূপের ঝলক। এরে বন্ধ করো রাইনি। বন্ধ করে। কে তোমরা? কি হবে? আমরা কে জানি না, ভালো তোমায় বেসেছি। তোমার চোখে আমার চোখে প্রেম হয়েছে গোপনে। আহা, আহা, আহা। এই, খরাফ কিয়ানোর উস্তাদে যে জাগাত রূপ ফালাইন, ঝলক ফালাইন, চোখ ফালাইন, গান গাইন, ই জাগাত চাকরিত ন ঠেলাও, কুনু আহা টাহা নাই। তোমাকে দেখে লেগেছে ভালো, পরাণ যায় জ্বলিয়া রে, পরাণ যায় জ্বলিয়া রে। আহা, কেমনে রাখি বান্ধিয়া, বান্ধিয়া, তোমার রূপের সাথে আটকাইয়া, আটকাইয়া, তুমি এসে চাবিওয়ালা মনাই মিয়া, চাবি ঠিক করতা নি গাঁওর কেউ আপা? চাবি ঠিক করতা নি, আমরা আবার তালা চাবি ঠিক আমরা দাঙ্গা রঙ্গা লাগাইলা দিন, আমরা খুলিয়া দিমু। অত সময় ধরি তোমরা কিতা লাগাইছো, হ্যাঁ? একটা ফুড়ি রাস্তা দি যার, চোখো লাগের না। না চিনো না জানো না, গান ধরি লইছো। আপা, don't mind, খেয়াল করছি না, বুঝছো নি? জুশ উঠি গেছিল, তার লাগি নাচিলছি, গান গাইলছি। ও দেখরায় নি, আমরা তালা চাবি ঠিক করি দি আপা। আছে নি বাড়িত কুনু তালা চাবি পুরানা? যুদি থাকে তাইলে কউক্কা। এক মুড়া মারমু, তিনবার করি খুলবো। জি, জি, আমরা নি তালা চাবির দাঙ্গা রুঙ্গার খুলি না নি। আপনার কুনু কুনু দাঙ্গা লাগাইল আছে নি, আমরা খুলিয়া দিলাইমু। হাছা নি? ও ইটো জঙ্গাল লাগাইল আছে, খুলিয়া দিতে পারবায় নি? হেইতা পারে আপা, ইটোর কিতা যেছা জাগাত জঙ্গার ধরাইলে, হেইতা জঙ্গার ছুটাইতে পারে। এই আফজল, তুমি ইটোর জঙ্গার আনতা ছুটাও, আমি দেখি আপার জঙ্গারটা ছুটাইতাম পারি। আয়, আয়, আয়। এরে, আতো কিতা দেখরায় নি? ইট, একটা মারিয়া কল্লা ফাটাইলিমু। আর আমারে চিনো নি কে আমি? আমি কমরুদ্দিনর ফুড়ি। ইয়াল্লা, তে আর আসসালামু আলাইকুম। খেয়াল করি বাড়িত যাইবা, বুঝছো নি? চলে যায় প্রাণের পাখি চলে যায়, পিঞ্জর ভেঙে চলে যায়। তীর ভাঙ্গা ঢেউ আমার নীর ভাঙ্গা জল, উজান ভাটির দুনিয়াতে সবই হলো পর। চেয়েছিলাম আমি আমার প্রেমের দরিয়া কূলে ভাসাবো, তুমি যাও চলে যাও, শুধু স্মৃতি রেখে যাও আমার স্মৃতি স্মরণে। বেঁচে রব জীবনে শুধু চোখের জলে। তুমি পারো না, তুমি পারো না, দিতেই ভাই। হুন, যেহেতু একটা ধাক্কা খাইছি মনে, ওগুর পিছে পিছে যাই, বেটা আবার মালদার আছে। দেখি কুনু লাইন করতে পারে। मुझे पता है तुम्हारा दिल में धड़कन। তুমি আইও আমার বাড়িতে, বইতে দিমু পিরিতে। এজন ভাই, ভাই, কারে পাঠাইলে কাজর লাগি, এখনো দেখি আয় না। না, না, ই ফুয়া আইবো অখন। চাচা, চাচি এগুন দিছে। ও তো আচ্ছা। দিছইন নি? জি। ও, আচ্ছা, যাও। ও তো কাগজ আইছে। খুলউক্কা। কাগজ কিতা কইলাম না নি, ইতা আয় না, ওরা ইতা কুনু জাতর জিও পাইতে না, বাইন বাতান নাই। দেখলে বুঝমু। তুই কিতা চাস? তুই কুন্তা বুঝস নি? জি না চাচাজি, আপনে পড়রা, অউ মনো করলাম আমিও পড়রাম। ঠিক আছে তো? ভাইসাব, কাগজ দেখিয়া যেখান মনো করলাম, যেখান পাইলাম আর কি, আপনার আব্বায় যখন জাগা কিনছইন, তখন অংশীদার আছে চাইরজন, তিনজনর দস্তখত আছে, একজনর নাই। ভাইসাব, ই জাগা লইয়া একটা সমস্যা অইবো, কারণ অউ একজনর দস্তখত এগু ম্যানেজ করা লাগবো, আর বাক্কা টেকা খরচ অইযিবো। আমি কিন্তু 1.5 লাখর বেশি দিতাম পারতাম নায়। ই কিতা কও? দেখো চাইন, বেড়ার মাঝে বেড়া লাগে। তুমি হাছা পড়ছো নি কা? অয়, অয়, আমি ঠিক মতো পড়ছি, একজনর দস্তখত নাই দেখলাম। আমি তো জানি আমরার আব্বায় সবটা ক্লিয়ার করিয়াউ কিনছইন। আপনে বুঝরা না, কারণ আপনারা তো কাগজ আতাইছইন না। মৌরসি জাগা দেখিয়া দলিল অউ যে চাঙ্গো তুলিয়া থইছইন, আর কুনুদিন তো পড়িয়া দেখছইন না, জীবন নাই, ইতা লেখা। অখন আমি যে পড়লাম, পড়িয়া তো দেখলাম একজনর দস্তখত নাই। যাই হোক, ইতা মাত বাদ, যেটা আছে আছে। আপনে 1.5 লাখ করি অইলে আমার লগে যোগাযোগ করবা, বিকালে আমি, বিকালে হোক আর রাইতে হোক আর সকালে হোক, আপনে যাইবা আমার বাড়িত, আমি টেকা জোগাড় করি রাখমু, বাদে আমারে রেজিস্টার করি দিলাইবা। আসলে দেখা অইছে না, দলিল অলা ফাইলর ভিতরেউ রইছিল। আর একটু আগে নু কইলাম, বেড়ার মাঝে খালি বেড়াউ লাগে। একটু বাড়ি যিও, আর কিতা করবা, আমার তো দরকার। যাইমু, মানে আপনে বাড়িত আছইন তো? হ্যাঁ, আমি বাড়িত আছি। আচ্ছা, তে আর যাইমু আমি। আচ্ছা, ইনশাআল্লাহ। তুমি এক কাম করিও, যাওয়ার সময় তো দলিল নিবায়। জি। অখন তো সব কাগজপত্র পাইছি না আমি ইনো। ওই যে মাঠ জরিপর কাগজ, হ্যাঁ। আর মাঠ পর্চা, হ্যাঁ। ওটা সবটা লইয়া যাইও, বুঝছো নি? আর আমি টেকা রেডি রাখলাম। আচ্ছা, ঠিক আছে। যাই কি আমরা? আচ্ছা, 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 চল। আসসালামু আলাইকুম। কি করলো আর? মনে করিলে আমার টেকা কামাই দিত। কিতা করবা? ভাই? উঠ, উঠ, উঠ। ওরে যা, ধাক্কা দে। তুই অইলে কি চাকরিত আমি উস্তাদ, যা। ইলে ধাক্কা দিলে পড়ি দিবা, দুইজন এক লগে। না, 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 যা, ধাক্কা দে। আমি দিলাম যা। দুষ্টু কুকিল ডাকে রে। কুড়ুনি, কুড়ুনি, কুড়ুনি। মনে ভালোবাসে রে। আইয়ো, আইয়ো, আইয়ো। এ, আব্দুল্লাহ, লামা, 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 বলো না কেনে, বলো না কেনে? বন্ধ হয়ে গেল তো, কইলাম তো। তোরা ওই দিন, ওই দিন। দুষ্টু কোকিল। করে দে না, করে দে না। ঘরো বাড়িত মানুষ আছইন নি, যদি থাকইন একটু বারই যাউক্কা, আমরা পুরানা তালা চাবি ঠিক করি। আইবে, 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 আইবে। কে বা তোমরা? আসসালামু আলাইকুম, ভালা আছইন? ওয়ালাইকুম সালাম। আমি মনাই চাবিওয়ালা। হ্যাঁ। বুঝছইন নি? ঘরর মাঝে যদি পুরানা জঙ্গার ধরা যদি তালা থাকে, পুরানা অই গেছে, তেল দিতে দিতে তার বাদেও কিন্তু চাবি দি মুড়াইছইন, এত বেদনা অইছে, কিন্তু তালা খুলছে না, তেল দিও হেরান অই গেছইন। খালা, এই তালা আমি নগদা নগদ আপনারে চাবি বানাইয়া দিয়া খুলিয়া দিলাইমু, বুঝছইন নি? যদি ঘরর মাঝে কুনু পুরান তালা থাকলে লইয়া আউক্কা। বন্ধ করো রে বা, ই ধরনর কুনু তালা চাবি আমার ঘরো নাই। খালা রে গো, তুমার মুখে চাইয়া লাগে অত আমরার বালা, বুঝছো নি খালা? কইরাম কিতা জানো নি? সব বাড়িন্তর মাঝে আনি জঙ্গল লাগাইল তালা চাবি আছে, কিন্তু আমরা কইলেও হুটহাট যে অই যায়, নাই অই যায়, বালা অই যায়, বুঝছো নি খালা? তো সব মানুষর ভিতরে জঙ্গল লাগছে। ওই, ওই, ও খালা, আপনার কুনাখানো জঙ্গল লাগে? এই, আমরা খরাপ কি আনো? মানুষ খুলিয়া দিমু নে। বেয়াদব অকল, কই তনে আইছো তোমরা? তোমরারে কে কইছে ইনো আইবার লাগি? খালা, ইলা মাতইন না জানো, বুঝছইন নি? মইজি। হ্যাঁ? আপনার ফুড়িয়ে কইছইন আমরা আইতাম, ওই। আমার ফুড়িয়ে কইছে? জি। ওই, আপনার ফুড়ি সঞ্জনা? বন্ধ কর তাইনি। এই আফজল, বেয়াদব খানো, বন্ধ কর। দেখরে আনি আবার রাগ করছইন। মাই গো মাই। উমাই শয়তানি করইন তাইন, আর আমার উপরে সব দোষ পড়ে। আফজল, কিমান বাবার টানাইয়া গাইল দাঁতর মাঝে চপ্পাত্তি মারি দিয়ে, বুঝছো নি? আগলস করি উবাই থাকো। খালা, লাগবো নি? তালা চাবি ঠিক করো। এরে, তুমারে না আমি না করলাম। আম্মা, ইতারে বার করো। অইছে গো মাই, আমি ইতারে বিচার করাম, তুই ঘরো যা। ওই। ও, আপনে অনো রইছইন, আমি কইলাম না, আপনে গেছইন। চুপ। জি, চুপ। আমার চুপ, বেয়াদবি করিস না, খালা, বুঝা। আমার দরকারি এখান মাত আছে। ওকে, আছে, খালা। কারণ তুমার মামায় জি। ড্রয়ারর একটা চাবি আমার টান দিয়া জি, জি, জি। এখন ই চাবি দি কিতা, দুইটা চাবি বানাই ইয়া আল্লাহ, খালা, ইতা কিতা মাতইন, বুঝছইন নি? ই এক চাবি দি আপনে 10টা বানাইতে পারবা, ইতা কুনু ব্যাপার নায়। কইলাম না, চাবিওয়ালা বানাই দিয়া। তবে আমার একটা কথা রে বাবা, কারণ ই বিষয়টা তুমি, আমি আর হে ছাড়া যাতে কেউ জানে না। ঠিক আছে খালা, আপনার মন বড় বালা। কইরাম সিক্রেট বিষয় আর কি, গোপনীয় বিষয়ে যদি না আপনে কুনু তালা চাবি বানাইতে চাইন, তাইলে ইখানো টেকা আর কি একটু বেশি লাগবো, কিছু সুযোগও লাগবো। কারণ অইছে গিয়া ইতা কাম হকলে করে না, আপনারে দেখিয়া বড় মায়া লাগছে, তার লাগি কিন্তু বানাইয়া দিয়া। ইয়ে রে, এখন আর দুষ্ট কুকিলে ভালা লাগছে। দুষ্ট কুকিল? এ বেটা, দুষ্ট কুকিল কিতা রে বাবা? খালা, ইয়ানাটির বাচ্চা বনাটির কথা মাতইন না জানো, বুঝছইন নি? হে নানি ওলা খালি উল্টা পাল্টা মাত মাতে, ইগুরে অনেক সময় জরার মার মাতায় আসায়, বুঝছইন নি? আর কি মারায়। অখন কইছে গিয়া কথার লগর কথা খালা জানইন নি? হে খালি উঠে কয় চাবিওয়ালা অইতো, চাবিওয়ালা আফজলি অইতো, কিন্তু খালি আমার জঞ্জালি দের, জীবন জিন্দেগি অইতে পারতো না খালা, বুঝছইন নি? খালা, ভিতরে গিয়া কাম করা লাগবো নি? ওই রে বাবা, কাম তো গিয়া ভিতরেও করা লাগবো বেটা, কারণ ইটা অইছে গিয়া সিক্রেট বিষয়। এখন একটা কথা কওছাইন, টেকা পয়সা কত দিতাম খালায়? খালা, টেকা পয়সার বিষয়, ইতা ঘরো গিয়া মাতবো নে। কইরাম খালা, সুযোগ মিলবো নি? সুযোগ কিতা রে বাবা? ও তো বড় দুষ্টু কুকি। ইয়াল্লা, দুষ্টু কুকি রে। এই বেটা, ইটা কিতা শুরু করলা তুমি? খালা, তার আস্তে আস্তে মিরকিন উঠি যায়, ও তার জাগা তাল্লাম খালা, বুঝছইন নি? আচ্ছা, যেছাতা উঠুক তোমরা, আও ঘরো আও, কেউ যাতে হুনে না। যাচ্ছে খালা, যাক, আপনি। তুই আমায় একটু আসো। কই দিমু, কই দিমু। কিতা কইছে? তোর বাপরে কইছিল? না, আমার ভিতরে। যা, ভিতরে আমার। ও চাচা, আমি ছোট মানুষ, এখান কথা আপনারে কইতাম আছলাম। হ, কিতা কইতে? অউ যে জাগাখান লইয়া, ই জাগার মাঝে রাস্তাঘাট নাই, কুন্তা নাই, কুন্তা বানাইতা পারতা না। আর কুনু সময় যুদি বেচতা চাইন, দামে বেচতা পারতা না। হুন রে ফুরুত, একটা মূল্যবান কথা কই, জাগার মান কুনুদিন কমে না, যত লইবে তত দিন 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 খালি দাম বাড়তেউ থাকবো। ইখান ঠিক আছে চাচাজি, জাগার দাম বাড়বো, কিন্তু কুন জাগাত ই জাগা আছে, ইখান তো বুঝিয়া লইতা না নি। ফুরুত রে, তোর জ্ঞান দিয়া যুদি চলতাম আমি, তে আমার জাগাত তুই থাকলে নে, আর তোর জাগাত আমি থাকলাম নে। বুঝছস নি? হুন, যে জাগা কিনরাম, 10 বছর বাদে এমনেউ রাস্তাঘাট অইবো, দামও বাড়বো। ইয়া, ও চাচা, অউ দাম বাড়ার লাগি 10 বছর বার চাইতায় নি? হুন রে ফুরুত, ইগু অইলো দীর্ঘ পরিকল্পনার কাম, বুঝছস নি? সিফায় সাফায় বনে জঙ্গলে যেখানো জাগা পাইবা, অনো জাগা কিনিয়া রাখবা। একদিন দেখবায় রাস্তাঘাট অর, জাগারও দাম বাড়ে, হ্যাঁ, মাইনষরও চাহিদা বাড়ে জাগার লাগি, বুঝছস নি? এরলাগি দীর্ঘ পরিকল্পনা করিয়া কাজ করতে অয়, আর নাইলে কুনুদিন বড়লোক অইতে পারতা না। ইয়া আল্লাহ, চাচা, ঠিক কথা কইছইন। আপনার মাথাত যত বুদ্ধি। বুদ্ধি আছে দেখিয়াউ তো আজকে আল্লায় আমারে অউ পর্যায়ে আনছইন। জি। খালা, ইগু অইলো গি আপনার আগর, ঠিক আছে নি? ইয়া বাবু, চশমা এগুলা কে? ইগু অইলো গি নয়া বানাইয়া দিছি, বুঝছইন নি? অলা খুলবা মুড়া মারি। জি আচ্ছা। জি আচ্ছা, জি আচ্ছা কইলে তো অইতো না, হ্যাঁ? ভিতরে তো কুনু সুযোগও দিলা না, খালি চা আর পান খাওয়াইছইন, চা পানে পেট ভরতো না। পয়সা উসা দেউক্কা তে যাইগি। অইছে রে বাবা, খালায় তো তুমরার লগে মাতলাম না বেটা, খালায় খুশি করি দিমু নে, কুনু চিন্তা করিও না। ওই, খুশি করি দেউক্কা, লগে লগে দুষ্টি কুকিল উকি দিলাউক্কা। ই কিতা বেটা? ই কি খালি দুষ্ট কুকিল, দুষ্ট কুকিল কিতা? খালা, আপনারে না আগে কইলাম যে তার মাতে কুনু আমরা আপনে বুঝতা না। এ অনেক সময় দুষ্ট কুকিল কয়, ফাটি আস কয়, কত তার নয় বিরঙ্গর মাত মাতে। তার মাত ধরিয়া পারতা না, তারে তো জরায় মার, জরায় মায়, অনেক সময় আশায় কান্দায় মাতায়, বুঝছো নি? অউ আশা, ও কান্দায়, ও তো শুনে কান্দায়, বুঝছো নি? আমরা টেকা লই আইছি। আচ্ছা, তে তুমরা বও, আমি টেকা লই আই, হইও না। যাইতে, যাইতে, আসো। আচ্ছা, আমি বই যাই। দুষ্ট কুকিল ডাকে রে, পুত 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 পুত। মনে বাসি বাজে রে, পুত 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 পুত। ইগুর কম্বলে দি কুনটা হারাইতা? ওই তো না। দুষ্ট কুকিল ডাকে রে, পুত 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 পুত। মনে বাসি বাজে রে, পুত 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 পুত। ফাগুন মাসে কাঁথা বাসি গুনগুনিয়ে ভোমরা। ও বেটা, দুষ্ট কুকিল, তুমার উস্তাদ চাবিওয়ালা কই? উস্তাদ নি, মনে কয় মাতুমো গেছইন। হ্যাঁ? মাতুমো। মাতুম কিতা? মাতুমো গো গুত। ইয়া আল্লাহ, খালা আইছইন নি? ও না, আইও। ইয়া আল্লাহ, খালা, আপনে যাইতু পেশাব এরান বড় করতে, বুঝছইন নি? কই রাস্তাঘাটে কই পেশাব করবো, তাহলে বুঝছি আইলা। খালা, আপনার ঘরর ভিতরে তো অতা লেফটিন, বুঝছইন নি? উবাইয়া মুতা লাগে, গাইলো রেখার, বুঝছইন নি? বওয়ার লাগি বউত চেষ্টা করছি, কিন্তু বইতাম পারছি না, কিছু মনো করবা না, বইয়া মারিছি। আচ্ছা রে বাবা, অসুবিধা নাই। চাচি গেছলাম ঘরো টেকা আনাত, অনো টেকা। আর ই বিষয়টা কেউরে কইও না, লুকাইল রাখিও। ওই না, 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 কেউরে কইতাম না। বলে দুষ্টু কুকিল গো। হ্যাঁ? দুষ্টু কুকিল গো। দুষ্টু কুকিল কাগু? কুকিল। চুপ। এই, মাতিস না, খালা। যাইগি, হি? আচ্ছা রে বাবা। যাইগি। আইও। আচ্ছা, যাও তো তুমরা যাও। খালা, যাইগি। ও খালা, ও কিতা, ও কিতা? আইও। কিতা গো? ও আম্মা, ইটা কিতার চাবি বানাইলা? ইটা বুঝতে নায় গো মাই, একটা তালা নষ্ট আছিল, ও আম্মায় ডবল চাবি বানাইলাম। আয়, আয়, ঘরো আয়। আয়, ঘরো আয়। অত গরম, অত গরম। রইদর মাঝে আটিয়া গিয়া হেরান অই গেছি। তোরে ছাত্তি দিছলাম আমার মাথাত দেবার লাগি, আতো রাখবার লাগি। এক কাম কর, তোর চাচিরে ডাক দে। ও চাচি, চাচি গো, ও চাচি। কিতা রে ফুরুত? কিতা অইছে? অত জোরে ডাকরে কেনে? চাচায় কইছইন এর লাগি আমি ডাকছি। কেনে, দুষ করিলিছে নি ডাকছি করি? দুষ নায়, আইছো জাগাত তো আস্তে আস্তে ডাকাইতায় পারতায়। তারে দি গুন্ডাইরায় কেনে? আচ্ছা বেগম সাব, আমার ভুল অইগেছে বালা। পরবর্তীতে আস্তে আস্তে ডাকাইমুনে। এক কাম করউক্কা আপনে, অউ যে ড্রয়ারো যে টেকা থইছলাম, অগুনতা আনুক্কা গিয়া। জাগার দামাদামি ঠিক অইগেছে, অখন কিনিলিতাম, বেটার টেকা দেওয়া লাগবো। ইয়া, চাবি তো বেকার বানাইলাম, এখন দেখা যায় এর আগেউ টেকার দরকার পড়ি গেছে। বেগম সাব, কিতা অইলো? না, না, কুন্তা নায়। টেকার কথা কইছলাম, আপনে দেখি কুন ধান্দাত পড়ি গেলা? ধান্দাত পড়ছি না, যাইরাম। ও আব্বা, একটা চাবিওয়ালা বেটা আইছে। আম্মায় নানি কিতার একটা চাবি বানাইছইন। চাবি বানাইছো? কিতার চাবি? ও আব্বা, আমারে আম্মায় কইলা ওয়ার্ডরোবর চাবি। আমার কাছে মনো অয় না ইগু যেন ওয়ার্ডরোবর চাবি করি। অইতো পারে তোর মায় অন্য কুনু চাবি বানাইছে, কুনু তালা মনে অয় নষ্ট অইছে। যাই হোক, কিন্তু চাবিওয়ালারে তো কইছলাম আমরার বাড়িত আইতো না, কেনে আইলো, তারে পাইলই আমি। ও চাচা, রাস্তাত যে চাবিওয়ালারে পাইছলাম, আপনে যদি আমারে সুযোগখান দিতা, তে চাবিওয়ালারে ভর্তা করিলাম নে। আপনে তো আমারে কুন্তাত মাতার দেইন না। অইছে মে, তুমার মুখখান বন্ধ করো। খালি ফের ফারা, সুযোগ পাইলেউ আত হারাই দেও। দেখছইন গো, তোর মা না কেনে? আব্বা, খুলি দিও না, আইতে দেও। ও শানজাহানর বাপ, ডাকাতি অইগেছে। ডাকাতি? আম্মা, চিল্লাও কেনে? কিতা অইছে? আমি গেছি টেকা আনতাম, ড্রয়ার খুলা, এখন আইতে দেখি টেকাও নাই। আমি তুমার কুন্তা বুঝরাম না। আমি নিজে টেকা থইয়া ড্রয়ারো তালা মারিয়া তুমার গেছে চাবি দিলাম, ই ড্রয়ার খুলা অইলো কিলা? আম্মা, হাছা করি কও চাইন, আগে তুমি কিতার চাবি বানাইছো? দুরু বেটি, আমি তো ওয়ার্ডরোবর চাবি বানাইছি, কইলাম নু তোরে। আম্মা, মিছা মাতিও না, হাছা কথা কও। আমি সবতা বুঝিলাইছি, সবতা আমি বুঝিলাইছি। ক, মনাই চাবিওয়ালারে দিয়া কুন চাবি বানাইছস? আর মনাই ঘরো ঢুকছিল কিনা? অইছে, আর হেন্দাইও না, কিতা অইছে ঘটনা অখান খুলিয়া কও আমারে। বুঝছি আমি। তুমি চাইছলায় নিজে চুরি করতায়, বাদে চুরি করি লইয়া গেছে আরো বেটায়। কিন্তু মনাইয়ে জানে না আমি যে এক সময় বড় ডাকাইত আছলাম। এই, আমার ঘর চুরি করছে, আট আমার লগে। আগে হগুরে ধরি, তারপরে তুমি কিন্তু ছাড়া পাইতায় না। তুমারও শাস্তি আছে কইয়া দিলাম। আট। আম্মা, কামটা তুমি ঠিক করছো না। সকালে, সকালে। আরে, অনো বও। না, অনো বও। ও ভাই, ও ভাই। কেডা লাগে? কেনে দৌড়ি জানোস নি? কেনে? গেলায় বেটা, মা, তুমিও গেলায়, তুমি, মা, তুমি দেখে বাড়ি। ও কিতা? যত টেকা। ইয়া আল্লাহ, ওই অত টেকা পাইলে কই? যত টেকা। আফজল রে, আমার এখান বুদ্ধি যুদি তোর মাথাত বিরাজ করতো, তাইলে তুই অইগেলে অনে আমার জাগাত, আমি অইগেলাম অনে তোর জাগাত। মনাই মিয়া ই বাড়িত চাবি দুইটা বানাইছইন, একটা নায়। বেটির আতো এক চাবি দিছি, আর এক চাবি লইয়া তোরে মুতার কথা কইয়া নি, অউ টেকা লইয়া আইছি। ইয়া আল্লাহ রে সোনা, তুমি যে বড় চুর, ওটার লাগি 10গু তুমার গেছ থাকি গেছেগি, ভাগিয়া। অইছে মে পাতিয়াশর বাইচ্চা বনাটি, বনাটির বাইচ্চা আনাড়ি। হুন, আগলস মাত, নিমাত, কুনু সাউন্ড দিবে না। জীবনে চলতে অইলে টেকা পয়সার দরকার। টেকা পয়সা ছাড়া জীবনে চলা যায় না। খাইতে অইলে টেকার দরকার, ঘুমাইতে অইলে টেকার দরকার, বুঝছো? আচ্ছা, তুমি আমারে এখান কথা কও চাই। কও চাইন, কিতা কইতাম? তুমি গেলায় অউ বাড়িত হামাইলায় গিয়া দুষ্ট কোকিলর লাগি। অখন বারইতে সময় টেকার বান্ডিল লইয়া আইলা। হুনো মে আনাড়ির ফুয়া, কুনু কুনু সময় নানি মায়ার জিনিসও ফালাইয়া থুইয়া আওয়া লাগে এই টেকার লাগি, বুঝছো? ভালোবাসা ত্যাগ করিলায় মানষে টেকার লাগি। না রে সোনা, আমি তুমার লগে না রে সোনা। আমি বাড়িত গিয়া সবতা কইলাম, বাড়িত গিয়া। আমি অখনো যাই। এ রে ভাই। কিতা? নিজা। জীবনে চলতে অইলে, ফিরতে অইলে, খাইতে অইলে আগেও কইছি টেকার দরকার। এই, তুমার খিয়ালো কিতা আস্তা জীবন মনাই চাবিওয়ালার এখান চক্কর দিবায়? না। তাইলে কিতা করবায়? আমি বড় অইমু। বড় অইমু। অখন বড় অইতে অইলে কিতা করা লাগবো? টেকার দরকার। অখন তুমি আর আমি টাউনো যাইমু, গিয়া একটা দোকান খুলমু। দোকান দি মনাই চাবিওয়ালার শোরুম। ইখানো তালার চাবি খালি বেচমু, বুঝছো? আর আমরা গাঁওয়ে গাঁওয়ে তালা চাবি ঠিক করাইতা নিতা কইয়া চিল্লাইতা না, বুঝছো? তাইলে অখন তুমি কিতা করতায়? আমার লগে থাকো। অখন ধরো। ইয়ে, মনাইর চাবি লাগে নি, তালা লাগে নি?